ยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเชียงใหม่ พระเดชพระคุณหลวงป้อ ท่านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง อำเภอเมืองเจียงใหม่ เป๋นต้นเป๋นประธาน ครูบาอาจ๋ารย์พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตต้านเข้า จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและจริยธรรม FM 104.50 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ติดต๋ามฮับฟัง ตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ อาทิเช่น เฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กวัดฝายหิน เฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กของต้านตุ๊เจ้าบ้านนอก ติตะสิปโป เฟซบุ๊กของปี้อ้ายณัฐวุฒิ จากสันทรายแม่โจ้ แล้วก็หลายๆ ตี้ ตี้ตางญาติธรรม ได้ร่วมกั๋นกดแชร์ กดไลก์ ส่งสัญญาณกระจายเสียง หื้อเปื้อนๆ ญาติธรรมในกลุ่ม ได้สดับฮับฟังเสียงธรรมกั๋น รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำเสียงธรรมะปื๊นบ้านล้านนามาปบมาปะกับทุกท่านในยามเจ๊า ตั้งแต่เวลา 6 โมงเถิง 7 โมงโดยประมาณ ช่วงตะวาวันก่อนก็ต้องขอสุมาอภัย มีศาสนกิจตี้วัด ก็ต้องเอาเทปรายก๋านมาออกแตน เนื่องจากว่าได้ตระเตรียมสถานตี้ ตระเตรียมสิ่งของตี้จะได้มอบสงเคราะห์อนุเคราะห์ผู้ประสบ เกี่ยวกับโรคภัย โรคระบาด โรคโควิด ซึ่งก็ตางพระสงฆ์องค์ข้าเจ้าหลายวัดหลายวา หลายตี้หลายแห่ง ตี้ได้เจิญจวนจักจูงญาติธรรมญาติโยม ร่วมกั๋นสงเคราะห์อนุเคราะห์ผู้ประสบปัญหาในด้านตี้ โรคระบาด วิกฤตปัญหาต่างๆ อันใดตี้เฮาจะจ้วยกั๋นได้ ก็จ้วยกั๋น โดยมีพระสงฆ์องค์ข้าเจ้าเป๋นสะพานบุญ เป๋นผู้นำบุญ เป๋นผู้นำญาติธรรมเฮาได้จ้วยกั๋น สงเคราะห์อนุเคราะห์หมู่เดียวกั๋น ญาติธรรมเฮาหื้อได้อยู่ร่วมกั๋นอย่างสันติสุข ร่วมกั๋น โดยจ้วยกั๋นคลายปัญหาเบื้องต้น ตางตุ๊ลุงก็ได้เจิญจวนตึงศรัทธาเฮาทั้งในสถานีวิทยุ ตลอดจ๋นคณะศรัทธาวัดวังสิงห์คำ แล้วก็องค์กรต่างๆ ได้ร่วมกั๋น แต่ว่าก็ได้มีก๋านมอบถุงยังชีพ สงเคราะห์อนุเคราะห์ผู้ประสบปัญหาเกี่ยวกับโรคระบาด แต่ว่านี้มอบไป 400 กว่าชุด ในพร้อมข้าวกล่อง ภาคมื้อเตี้ยง แล้วก็ภาคมื้อเมื่อค่ำ 5 โมงแหม มื้อละ 350 กล่อง วันนี้ ต๋อนเดียวหลังจากจบรายก๋าน ก็จะต้องเตรียมสถานตี้มอบ เป๋นวันตี้สอง วันนี้มอบแหมประมาณ 300 ชุด แล้วก็มื้อเมื่อค่ำก็จะมีกับข้าวแหมประมาณ 350 กล่อง วันพรุ่งนี้เป๋นอาหารล้วนๆ ทั้งสองมื้อ มื้อเตี้ยงแล้วก็มื้อค่ำ แล้วก็วันต่อไปก็ลองดูว่าอาจจะมีญาติธรรม ผู้เศรษฐีใจ๋บุญ นายทุนใจ๋ดี ถ้ามาร่วมสมทบ ก็จะเป๋นอาหารมอบไปตึงวันตึงวัน จ๋นกว่าเฮาจะหมดงบ จ๋นกว่าก๋ำลังเฮาจะหมดลง ตุ๊ลุงตุ๊เจ้าก็จ้วยกั๋นเต้าตี้จะจ้วยได้เนาะ ต๋ามก๋ำลัง ต๋ามความสามารถของเฮาตี้จะบรรเทาได้ ก็อย่างตี้ได้บอกในช่วงนี้ ญาติโยมศรัทธาจะหันว่าพระเจ้าพระสงฆ์ก็บ่ได้นิ่งดูดาย บ่ได้เป๋นปัญหาสังคมอย่างตี้บางท่านบางกลุ่มเปิ้นกึ๊ด บ่ได้สบายเหมือนตุ๊ เพราะว่าตุ๊เจ้าพระเณรเฮาเมื่อศรัทธานาบุญลำบาก ตุ๊เจ้าก็ต้องจ้วย ถามว่าตุ๊เจ้าพระเณรลำบากก็ลำบาก เพราะบ่ได้เป๋นมนุษย์เงินเดือน บ่ได้มีเงินอย่างอื่น ก็ต้องอาศัยฝีปาก อาศัยแรงบุญศรัทธาหนุนนำจ้วยกั๋น เปื้อสงเคราะห์อนุเคราะห์ปี้น้องศรัทธาเฮา จากตี้เป๋นมือถือไมค์ไฟส่องหน้า ก็ต้องเปลี่ยนมาเป๋นมือถือปาก ปากอู้จ๋า บางวัดบางวาก็ตุ๊เจ้าต้องลงมือทำสำรับกับข้าว ทำอาหารร่วมกับปี้น้องจ้วยกั๋น แจกจ่ายสงเคราะห์ศรัทธานาบุญ หื้อได้อิ่มหนำสำราญ อิ่มตึงก๋ายตึงใจ๋ไปก่อน เถิงแม้นบางกลุ่ม บางพวก บางท่านตี้เปิ้นหันกึ๊ดต่าง กึ๊ดต่าง ก็อาจจะว่า เออ นั่นบ่ใจ้กิจสงฆ์ นั่นบ่ใจ้กิจของตุ๊เจ้า อันนั้นก็บ่เป๋นหยัง นานาจิตตัง อันใดตี้เฮาหันว่ามันบ่ผิดศีลผิดธรรมร้ายแรง ก็จ้วยกั๋นไป อันนี้ก็ต้องขออนุโมทนากับทุกท่าน ญาติธรรมในรายก๋านตี้ได้ร่วมกั๋นเนาะ แล้วก็ขอขอบพระคุณครูบาอาจ๋ารย์หลายวัดหลายวาหลายรูปหลายองค์เนาะ แตนศรัทธาจาวบ้านตี้ต้านเจ้าครูบาอาจ๋ารย์บ่ละบ่ทิ้งปี้น้องพุทธศาสนิกชนญาติโยมศรัทธา ได้มาจ้วยสงเคราะห์อนุเคราะห์ต๋ามก๋ำลังตี้พระเดชพระคุณแต่ละรูปแต่ละวัดแต่ละองค์เปิ้นจะทำได้ก็ทำกั๋นไป นักพ่องน้อยพ่องบ่เป๋นหยัง ก็ในนามตั๋วแทนศรัทธาญาติธรรมก็ลวดขออาศัยรายก๋านนี้เนาะ กราบขอบพระคุณเมตตาบารมีครูบาอาจ๋ารย์ต้านเจ้าจุ๊ต๋นจุ๊องค์จุ๊รูปตวย วันนี้ก็มาฟังกั๋นต่อในเรื่องของสุวรรณพรหมา สุวรรณพรหมาเตสน์ปู๊นไปจบไปละ 12 ผูก วันนี้จะขึ้นผูกตี้ 13 ผูกตี้ 13 ต๋อนตี้ 1 ถ้าเวลามีก็อาจจะรวดจบตึงผูก ถ้าเวลามีน้อยก็เป๋นสองต๋อน เรื่องราวสาระในต๋อนตี้แล้วของสุวรรณพรหมาผูกตี้ 12 ตี้จบไป ก็มาเถิงตี้ลูกคนเก๊าของป้อเศรษฐี ตี้ป้อเศรษฐีได้สั่งกำได้บอกไว้ก่อนตี้จะต๋าย เกี่ยวกับทรัพย์สิ่งศฤงคารสมบัติพัสถาน เพราะว่าลูกป้อเศรษฐีมีสองปี้น้อง ป้อเศรษฐีก็บอกว่า เออ ถ้าป้อต๋ายไป ขอหื้อลูกเน่อ ฮักกั๋นแปงกั๋น ดูแลเอาใจ๋ใส่กั๋น ปี้ได้ดีก็หื้อผ่อน้อง น้องได้ดีก็หื้อผ่อปี้ แต่ตี้สำคัญนั้นก็ขอหื้อลูกๆ ตั้งตนตั้งตั๋วประพฤติปฏิบัติในสิ่งตี้ดีตี้งามเน่อ สงเคราะห์อนุเคราะห์เปื้อนมนุษย์ฮ่วมโลกเฮามาต๋ามตี้เฮาทำได้ จะไปสร้างความเดือดร้อนหื้อเปิ้นเน่อ ตี้สำคัญหื้ออยู่ในศีลในธรรม ทรัพย์สิ่งศฤงคารก็เหมือนกั๋น แบ่งปั๋นกั๋นไป หื้อเต้าๆ กั๋น เมื่อป้อเศรษฐีสั่งจาอี้ อ้ายคนเก๊า ซึ่งก็เป๋นผู้ตี้ปอจะเอาตั๋วรอดได้ มีความฮู้หน่อย ก็เลยบอกป้อ ทรัพย์สิ่งศฤงคารนั้นน่ะ อ้ายบ่ใค่ได้ เพราะว่ามันมีวันหมดมันเสี้ยง ถ้าใจ๊บ่จ้างกิ๋นบ่เป๋น ก็หมดก็เสี้ยง อ้ายใค่ได้สิ่งตี้มันวิชาความฮู้อย่างต่างๆ ตี้มันกิ๋นบ่หมดบ่เสี้ยง โดยเฉพาะความฮู้ คุณธรรมจริยธรรมต่างๆ ป้อมีก่อ ป้อเศรษฐีก็บอกหื้อเป๋นอย่างเป๋นอย่าง เออ มิง ตี้ป้อจะมอบกำฮู้หรือว่าความฮู้ตี้ลูกควรเอาไปใจ๊ในก๋านประกอบอาชีพ เปิ้นก็บอกเป๋นข้อเป๋นข้อ ข้อตี้นึ่งเปิ้นว่า ยามเมื่อจะอู้จะขาจะจ๋าออกไป ก็หื้ออู้ เอายามเมื่อตี้จะกล่าวอะหยังต่างๆ ก็หื้อบอกว่าฮู้แล้ว ฮู้แล้วนา กำอู้ตี้ควรอู้ไปสอบพิจารณาผ่อ อันตี้สอง ก๋านใค่หื้อหัน ใค่หื้อหัน หื้อหมั่นดูหมั่นผ่อ ก๋านใค่หื้อฮู้ จะไปเมาหลับเมานอน อันตี้สาม จุ่งหื้ออาบน้ำผิดต้า อันตี้สี่ กันว่าปี้น้องมีได้ดิบได้ดี จะไปหา อันตี้ห้า กันว่ามิตรสหายเป๋นดี หรือว่าเขามั่งมูลตุ้นเต๊า อันนั้นควรเข้าไปหาไปสู่เต๊อะ เปิ้นหื้อห้าข้อ ปี้อ้ายคนเก๊าก็ฮับเอา ส่วนทรัพย์สิ่งศฤงคารตี้มียกหื้อน้องหมด บ่ใค่ได้สักอย่าง จากนั้นก็เอาความฮู้เนี่ยไปเซาะขาย ออกไปต่างบ้านต่างเมืองไปเซาะขาย พรรณนาไป คนตี้บ่ฮู้เรื่องก็ใค่หัวเข้าใส่เยาะเย้ยต่างๆ นานา จ๋นไปเถิงเมืองตี้เจ้าพญาโปกขรปัตรได้ปกครอง ได้ยินเสียงโจเจโจเจกั๋น ก็ถามว่า เออ เปิ้นยี้หยัง เสนาอำมาตย์ก็ไปกราบทูลว่า เออ มีคนคนนึ่งเอาความฮู้มาขาย เปิ้นก็ฮ้องเข้าไปเฝ้า พอฮ้องเข้าไปเฝ้าปุ๊บ ก็ถามต้านมาเยียะจาใด ไปจาใด มาจาใด ลูกป้อเศรษฐีคนเก๊านี่ก็เล่า โอ้ ข้าบาทเจ้ามาเซาะขายความฮู้ พญาเจ้าเมือง โอ้ อะหยังมีตั๋วกาเอาความฮู้มาขายอะ แล้วเปิ้นก็ถาม มีจาใด ความฮู้เป๋นจาใด ขายจาใด ลูกป้อเศรษฐีคนเก๊านี่ก็บอก โอ้ ความฮู้มีห้าข้อ ขายข้อละแลก เอาคำมาแลก เอาข้อละแคง ข้อละแคง ข้อละเปาะ พญาเจ้าเมืองก็ถาม มีหยังพ่อง เปิ้นก็บอกเป๋นข้อเป๋นข้อ ป้อพญาก็เลย เออ จาอั้นเฮาจะซื้อความฮู้ตี้เปิ้นว่า กันปี้น้องมี บ่ต้องไปหา แหมอันก็คือถ้ามิตรสหายเป๋นดี ก้อยไปหา อันนี้ป้อพญาโปกขรปัตรซื้อเอาเหีย ได้ขายไปสองข้อ ได้คำมาสองแคงละ แหมสามข้อ สุรเสนาผู้ใหญ่อยู่ตี้หั้น ได้ยิน เออ อั้นหั้นเฮาขอซื้อเอาข้อตี้มันว่า จุ่งหื้ออาบน้ำผิดต้า อู้ไปอู้มาอำมาตย์ได้ยินก็ เออ อั้นเฮาก็ขอซื้อ อัน อะหยังก็ ก๋านใค่หันหื้อหมั่นดู ก๋านใค่ฮู้จะไปหลับไปนอน ซื้อไว้ขายไปละสี่ข้อ ค้างแหมข้อ ก็เซาะขายต่อไป จ๋นไปปะใส่ป้อก๊าสะเปา ป้อก๊าสะเปาก็ใค่ทดลองผ่อ ก็เลยซื้อข้อตี้ว่า ยามเมื่ออู้ไปไข ยามเมื่อออกไปไขกำอู้ ใผอู้อะหยังเนี่ย ก็หื้อบอกว่าฮู้แล้วเน่อ ฮู้แล้วนะ ฮู้แล้วเว้ย จากนั้นก็ได้ขายหมด มาจ๋นเถิงป้อก๊าสะเปา ป้อก๊าสะเปาซื้อไว้ ทดลองอะ วันนั้นไปก๊าไปขาย ก็ทดลองผ่อลอ มันจะใจ๊ได้ก่อ วันนั้นมีโจ๋รมาป้นป้อก๊าสะเปา พอโจ๋รมา บ่ใจ้มาเมื่อวันหรอก มายามค่ำ เปิ้นปอพักจอดสะเปาละไว้ ป้อก๊าสะเปาก็พักหลับ โจ๋รหมู่นี้ก็นึกว่า โอ้ จะง่าย ก่ำลังเข้าไป ป้อก๊าก็บอก ฮู้แล้วเว้ย ฮู้แล้วนะ ข้าฮู้แล้วเว้ย โจ๋รหมู่นี้ก็นึกว่า โห บ่หลับบ่นอนเลย บ่ได้สักอย่าง โล่น แต่เนี่ยเปิ้นอู้คาถาของเปิ้นน่ะ กำฮู้ตี้ว่า ฮู้แล้วเว้ย ฮู้แล้วเว้ย จ๋นกระทั่งอะหยังก็บ่ได้ โจ๋รก็ว่า โอ้ เฮาไปป้นมาบ่ฮู้กี่ตี้กี่ตาง อันบ่มีใผตี้จะป้นน้ำมือเฮาได้ มาหนนี้หยัง เข้าบ่ได้ก็บ่หลับบ่นอน บ่ได้ก็ฮู้แล้วเว้ย ฮู้แล้วนะ หั้นน่ะ ถามหมู่อันป้อก๊าสะเปาว่า ต้านมีดีอะหยัง ป้อก๊าสะเปาก็บอก โอ้ เฮามีจาอี้จาอี้ ใค่เฮียน ใค่ฮู้ ป้อก๊าสะเปาก็บ่ได้ แต่ต้องมีสัญญากั๋นก่อน ผู้ตี้จะฮ่ำจะเฮียนหมู่นี้ วิชาความฮู้เหล่านี้บ่ใจ้ง่ายๆ เน่อ จะต้องประพฤติวัตรปฏิบัติต๋ามศีลต๋ามธรรม มีศีลมีธรรมก่อน อี้เต๊อะ อู้ง่ายๆ ถ้าคนตี้บ่มีศีลบ่มีธรรมนี่บ่ได้ หมู่โจ๋รก็เลยตกลง ใค่ฮ่ำใค่เฮียน ก็เลยปฏิบัติต๋ามศีลห้า น้อมนำเอาหลักศีลหลักธรรมมาประพฤติปฏิบัติ แล้วก็เปื้อตี้จะได้ฮ่ำได้เฮียน เอาศิลปะ เอาวิชาความฮู้ต่างๆ เหล่านั้น อันนี้เรื่องราวจะเป๋นจาใด ติดต๋ามฟังกั๋น ในต๋อนตี้แล้วยังมีแหมอยู่ มาเถิงตี้สุรเสนาผู้ใหญ่ ตี้เปิ้นทดลองมาแล้วนะ สุรเสนาผู้ใหญ่ไปเล่นน้ำ เนี่ย นี่ตี้เปิ้นซื้อ ตี้เปิ้นว่า คืออาบน้ำผีต๋านะ ก็ซื้อไว้ ไปเล่นน้ำตวยกั๋น ไปเป๋นหมู่ แต่ว่าเปิ้นก็เลยไปอาบน้ำคนละต๋า บ่อาบรวมกั๋น แล้วก็ลืมแหวน เอาแหวนแล้วก็เป๋นแหวนตี้มีความจ๋ำเป๋นต่อจีวิตของครอบครัวเต๊อะ เนี่ยจะได้ผ่านไปได้เป๋น 2-3 เดือน ก็เลยย้อนจะมาเซาะผ่อ ว่า เออ ลองไปผ่อลอ เฮาเอาแหวนไปไว้ตี้อันต้าน้ำ ว่ามันจะปะบ่ปะ วันนี้ก็ฟังกั๋นต่อ ว่าความฮู้ตี้เอาไปเป๋นข้อเป๋นข้อ จักเป๋นจาใด เจิญสาธุชนญาติโยมตังหลาย ตั้งอกตั้งใจ๋ฟังพระธรรมเตสนาเรื่องสุวรรณพรหมา ในต๋อนต่อไป ในผูกต่อไป อันเป๋นผูกตี้ 13 ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุสสูสัง ละภะเต ปะยันติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงและจายมวลหมู่ อันดานาอยู่ฟังธรรม จุ่งดาจ๋ำฟังถี่ เอาเป๋นตี้สอนใจ๋ พระฟังพระใค่บอกกล่าว ได้ฮู้ข่าวกองดี ปัญญามีล้ำเลิศ ปาหื้อเกิดเจยบาน ได้สำราญจื้นจ้อย ฮู้ตางถ่อยเครื่องขี ฮู้ตางดีผ่องแผ้ว ได้ผาบแล้วมารภัย จักใค่บอกกล่าว ลำดับข่าวหนหลังมา ตั้งแต่เสนาผู้ใหญ่ กึ๊ดใจ๋ใคว่ธรรมรงค์ อันได้หลงลืมไว้ตี้ต้าใหญ่วังใส จิ่งเร็วไวบ่ายนา บ่เนิ่นจ๊าไปฮอด ก็ได้ตอดต๋าหัน แหวนคำปันวางไว้ตี้จิ่มไกลต้าน้ำ ใจ๋ดีล้ำนำนา รีบเอาแหวนมาสุบสอด คะนิงรอดในใจ๋ว่าแหวนคำใส กาบมากเตี้ยงจักหายจากดีหลี ก๋านว่าบ่มีกำฮู้ ใค่กล่าวอู้ไว้ว่า หื้ออาบน้ำผิดต้านั้นนา ก๋านได้แหวนมาบ่จ๊า ก็ปาโยธากล้าคืนสู่ยังตี้อยู่ในเมือง เอาแหวนคำเหลืองวาวาดคืนหื้อต๊าวราชบุรี แล้วไขว่าตี้บอกกล่าวหื้อต้านเต้าผาบปารา อันว่าเสิกนี้นากล้าหยาบคาไล่ผาบมันนี้ ก็ย้อนปารมีเจ้าฟ้าข้าเสิกกล้าบ่ทรณา ตี้นั้นพญาโบกขรปัตรก็ต๋นยศใหญ่คะนิงไขว้กองดีต๋ามประเพณีแต่ไทยสืบไว้กั๋นมา ก๋านว่าโยธาอำมาตย์ไปผาบข้าเสิกหยาบแป๊แล้ว บ่กลาดแคล้วเป๋นหมาย รางวัลหลายเหลือแหล่ ยื่นต้อนแผ่ตกปาน เป๋นรางวัลนา เป๋นรางวัลถ้วนหน้า ส่วนว่าสุรเสนากล้านั้นไซร้ อันซื้อความฮู้ไว้เป๋นสะหลี ได้เป๋นเสนาบดีผู้กล้า อยู่ใก้เจ้าฟ้าหอจันทร์ ย้อนกำฮู้ปั๋นจ้วยกำ ได้ล่วงล้ำอนตราย ได้เป๋นเสนายศใหญ่แห่งต๊าวราชปาราณสี แห่งต๊าวราชปาราณสี ได้สวัสดีค่ำเจ้าตราบต่อเต้ายาวจีวัง ก็มีหั้นแลนา ตี้นี้จักวรรณนาจะเล่าเถิงอำมาตย์เก๊าผู้ใหญ่ อันซื้อกำฮู้ไว้ดีหลี กำฮู้นั้นมีไขปันว่า กั๋นใค่หันหื้อหมั่นดู กั๋นใค่ฮู้อย่าหลับนอน หากเป๋นกำสอนนักปราชญ์ อันว่าอำมาตย์นี้เล่า ก็หากเป๋นอำมาตย์เก๊าเตียมใจ๋ แห่งต๊าวหอใจ๋โบกขรปัตรเจ้าจักรพรรดิปาราณสี อำมาตย์นั้นหากมีลูกเต้างามบ่เศร้าเป๋นสาว อายุราว 15 กะเบ็ดนามีสะหลี โฉมนางดีสะอาด อันป้อนางนาฏนั้นเล่า ฮักลูกเต้าเสมอต๋า ยังมีวันนึ่งอำมาตย์ได้ฮู้ขวาดปันหมาย ย้อนคนตังหลายกล่าวอู้ว่าลูกต๋นมีจู๊ต่ำจ๊ากับจ๋าเยียะมาอนาถา ก็หากเป๋นกำจ๋าเหนือใต้ บ่เจื้อได้ไขกำ อำมาตย์เตียมใจ๋ผู้ใหญ่คะนิงไขว้กำจ๋า โบราณมากล่าวอู้ว่าเมียมีจู๊สู่ใจ๋ จาวบ้านตังหลายฮู้ก่อน อันว่าลูกอ่อนเร่ารา สันใดจ๋านั้นไส้จักฮู้ได้สัจจัง อย่าได้ฟังฟั่งเฝ้า จ๋าต้านกล่าวกำไป ลางคนใค่กล่าวอู้หื้อเฮาฮู้เป๋นดี กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งหา ลางคนนั้นหนากล่าวถ้อยใจ๋จื้นจ้อยยินดี กลัวเฮาขีไม้หมาด จ๋นถ้วยวาดกำใด บ่หนีไก๋กองธรรม อันคนแนะนำมวลหมู่ มากล่าวอู้ไขจ๋า ควรพิจารณาสันที เก๊าเหตุตี้อาก๋ารอำมาตย์หันบ่จ๋า ก็เรียกลูกลามาหา แล้วไขขีญาต้านต่อว่า ดูรา ลูกป้อเหย หน่อเนา ป้อนี้มีปิ่นเกล้า แต่ไท้จักหื้อลูกไว้กับตั๋ว ปิ่นเสียบโหมหัวผ่องแผ้ว ลูกได้แล้วเป๋นหมาย อย่าเสียหายกล้าพราก กลาดกล้อยจากไกลต๋า อำมาตย์จ๋ากล่าวถ้อย ก็เอาปิ่นหื้อลูกน้อยบุตรี แล้วก็หนีเมือสู่ยังตี้อยู่เกหา กั๋นค่ำมามืดบอด ก็เตียวสอดเล็งดู ย้อนใคร่ฮู้และหัน อันเขาเล่ากั๋นสะเซ้า ผับไขว้ดาวปุรี ว่าลูกต๋นมีจายจู้ ดังกำอู้กล่าวกั๋นมานั้นแลนา เอกาติวะสังสา อัสสะปะสัง โอตริติ อมรติ ยังตะถะโส ปัสสติ ดังนี้ยังมี คืนนึ่งสาย นางนาฏไทยบุตรา นางนาฏไทยบุตราได้ลงมาหาจายจู้ ต่างจอบสู่กั๋น อำมาตย์หันแล้วโสด ก็คิ้วโขดโกธา ใจ๋นึ่งหนาก็มาใคร่ฆ่า จิ่งเอาผ้าห่มตุ้ม ทรงเป๋นดั่งจายหนุ่ม มาสู่ยังตี้อยู่บัดเดี่ยว จายจู้นั้นเร็ว บ่จ๋าฟ้าวบ่ายหน้ารีบหนี มันมืดมิดมีแต่เล่า นางหน่อเนาหญิงลาม ก็ก้อยงมสวามมาหา กั๋นจวบใส่ปิตา ก็กอดไว้ ส่วนป้อแม่ใส่โขด ส่วนป้อนั้นใส่โขดกล้า ก็เอามือมาตบหน้าลูกต๋น นางเร่ร่อนปวดไหม้ อดบ่ได้หนีไป ละปิ่นใส่ไว้ อันว่าอำมาตย์ขวาดฮู้ ละปิ่นใส่วะวาด อันว่าอำมาตย์ขวาดฮู้ ว่าลูกมีจู้ ต่ำจ๋ากับจ๋าแย่มาคนพาล ฮู้อาก๋านเสี้ยงไขว้แล้ว ไปจวบใส่ปิ่นเกล้า แห่งนางหน่อเนาบุตรา จิ่งเก็บมาบ่จ๊า รีบหว่ายหน้าคืนสู่ ยังตี้อยู่แห่งต๋น ก็มีหั้นแลนา ปุณณติวะเส กั๋นวันลุนรุ่งเจ๊า อำมาตย์เก๊าผู้ใหญ่ คะเนิงไขว้บุตรา ก็มีโกธาโขดกล้า อยากจะใค่คราเป๋นผี แป๋งใจ๋ดีตั้งมั่น อดเยื้อนกั๋นต๋ามธรรม จิ่งไขกำโอกาส เรียกนางนาฏมาหา แสงไขขีญากล่าวถ้อยว่า ดูราลูกน้อยสายใจ๋ อันว่าปิ่นใสใส่เกล้า เสียบผมลูกเต้า อาจป้อหื้อปันสัง บ่หันสักเตื้อ หรือว่าลูกเบื่อสันใด หรือว่ามันฮักไปบิ่นบาง ป้อจักจ้างเขาแป๋ง เจ้าหอมแป๋งหน่อเนา จุ่งบอกเล่าไขมา ตี้นั้นนา นางนาฏก็โอกาสกำไป ว่าอันปิ่นคำใสนั้นใส่ลูกเก็บไว้ฮักษา หากนำมาใส่เกลากั๋วจักเก่าเสียสี บ่อย่าจะแลนา ว่าอันตี้นั้น อำมาตย์ผู้ใหญ่กั๋นว่าถามไถ่บุตรี ทวนสามตี้เมี้ยนขวาด อันว่านางน้อยนาฏนั้นเล่า ก็ใค่ตานเล่าสันเดียว บ่จาเหลว กล่าวอู้หื้อป้อฮู้ต๋ามมี อำมาตย์เคืองขีโขดไหม้ ด่าลูกไท้โงนงานว่า อี่ผีมารหลอกเจ้า สั่งบ่บอกเล่าต๋ามมี หันเปิ้นดีกว่าป้อ มุสาร่อกับกู กูเตียวดูสอดฮู้ มึงอย่าอู้อย่าลาย มึงเตี้ยงต๋ายเมียนจาติ ปู่อำมาตย์ผู้เฒ่า ด่านางหนอดเนาบุตราแล้วก็จกเอาปิ่นมา บ่จ๊าวางต่อหน้าบัดเดียว แล้วจะเหลวกล่าวจี้ว่าปิ่นอันนี้งามใส มันเป๋นของใผแต๊เล่า บ่ใจ้ของเจ้า อันจะเป๋นของหมาตั๋วถ่อย มีใจ๋ต่ำต้อยเหลือก๋าน อำมาตย์หันบ่จะเรียกพวกกล้าใจ๋ใฝ่ ว่าสูจุ่งไปตังหมู่ ยับมันไปสู่ป่าจ๊า แล้วสูจุ่งฆ่ามันต๋าย เขาตังหลายใจ๋ห้าว ปากั๋นฟั่งฟ้าวเร็วไว ยับนางไปแล้วฆ่า พร้อมกับจ๋าญาบัดเดียวก็มีหั้นแลนา โส อามาตา โส อามัชฌา อันว่าอำมาตย์ผู้ใหญ่ กั๋นเมียนไขว้ลูกต๋น คะนิ้งบนไขว้จอด ก็ฮู้รอดขีญา ว่ากำฮู้นั้นนาบ่ไร้ ดังกล่าวไว้ไขปัน ว่ากั๋นใคร่หันหื้อมันดู กั๋นใคร่ฮู้อย่าหลับนอน เป๋นกำสอนก่อนกี้ หากมาได้กูเดี๋ยวนี้ ดีหลีเป๋นกำสอนดีใจ้จา เมื่อวันไปนาจะเลว กูจักเตียวสอดดู หื้อได้ฮู้และหันแลนา ตะตาโจเร กุรัง ปาราณสียัง ตะตา ในกาละนั้นไส้ ยังมีโจรใหญ่ผู้นึ่ง มีบุตราหน่อเนา ฮูปบ่เศร้าเป๋นจาย โจรบาปหลายนั้นไส้ แสวงลักของน้อยใหญ่เลี้ยงต๋น 10 ปี๋บนใจ้จ๊า ก็มีเปียรกล้ามาแฝง พยาธิแห่งมาดไหม้ ยามเมื่อใก้จักต๋าย ก็สอนลูกจายบอกเล่า ว่าดูราเจ้าหน่อเนาเหย ลูกไท้ป้อจักไกลเมือมอน ป้อจักสอนกล่าวจี้ ว่ากั๋นป้อนี้ต๋ายไป กั๋นว่าลูกจักไปไหน ตังเหนือตังใต้ ลูกจุ่งได้ชะเลว จุ่งไปคนเดียวแก้วกู้ เอาเจ้าหมู่ไป เอาเจ้าหมู่ตวยไป โจรใจ๋ใฝ่ผู้เฒ่ากั๋นบอกเล่าปันหมาย แก่ลูกจายหนุ่มน้อย ก็เลยกลาดกร้อยเป๋นผี ส่วนลูกกาลีหนุ่มเนากั๋นป้อกว่าเมือมอน ก็แอ่วจ๋อนไปไขว่ ลักของน้อยใหญ่เข้ามาต๋ามเกหา เต๊ต้องผับไขว่ห้องปุรี จาวเมืองมีน้อยใหญ่เดือดฮ้อนไขว่ ตังเมืองปากั๋นเคืองโขดกล้า ยังโจ๋รหนุ่มหน้านั้นใส่ จับจักยับบ่ได้สักเตื้อ อยู่รังเรื่อนั้นมา ย้อนโจ๋รนั้นนาฉลาด ฮู้แจ้งขวาดขีญา มันจักมานั้นไซร้ ก็ยามเมื่อคนน้อยใหญ่หลับนอน เดิกอ่อนจ๋อนมืดแล้ว มันจึงแอ่วพันภาย คนตังหลายมวลหมู่ก็ปากั๋นมาสู่ป้อพญา แล้วใค่จะบอกกล่าวแก่เต๊าเจ้าปาราณสี ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุวรรณพรหมา ผูกตี้ 13 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ วันนี้ก็ได้ฟังพระสัทธรรมเตสนา ในเรื่องของสุวรรณพรหมา อันเป๋นผูกตี้ 13 ต๋อนตี้ 1 จบปริปุณณังลงไป เรื่องราวในต๋อนนี้ก็มาเถิงยังต๋อนตี้แต่ละท่าน แต่ละคน แต่ละต๋น ตี้ได้ซื้อเอาความฮู้ หรือว่ากำอู้กำฮู้ ตี้ลูกป้อเศรษฐีนำมาขาย แล้วก็ได้เอาไปทดลองใจ๊ว่ามันจะได้ผลบ่ได้ผล เหมือนดังตี้ป้อก๊าสะเปาเอาไปใจ๊ก็ได้ผล โจ๋รมาปล้นก็บ่ได้ สุดท้ายโจ๋รก็ต้องยอมปฏิบัติศีลปฏิบัติธรรม กลับก๋ายจากโจ๋รมาเป๋นคนดี อันต่อมาก็คือ อันข้อตี้เปิ้นว่า จุ่งหื้ออาบน้ำผิดต้า ตี้สุรเสนาผู้ใหญ่ซื้อไว้ ก็เอาไปใจ๊ หลังจากตี้ออกรบทัพจับศึก ป้อพญาเจ้าเมือง กึ๊ดใจ๋ว่าควรจะเป๋นก๋ำลังใจ๋ ก็มอบแหวน หรือว่าธรรมรงค์ อันเป๋นแหวนตี้มีก้ายิ่ง ก็หื้อ เมื่อสุรเสนานำปาอำมาตย์ตังหลายไปสู้รบปรบมือกับโจ๋รผู้ฮ้าย เกิดความเหน็ดเหนื่อย ก็พักจอดตี้ต้าน้ำ ซึ่งก๋านอาบน้ำ กึ๊ดใจ๋ว่า เออ จะใส่แหวนอาบก็กั๋วแหวนหลุดไป ก็เลยถอด แล้วก็ถ้าจะอาบนี่หลาย เปิ้นก็เลยไปอาบน้ำต้าหน้าปู้น ผิดต้า แล้วก็ถอดแหวนไว้ จากนั้นก็ไปสู้รบปรบมือปราบปรามอริราชศัตรู จ๋นแล้ว เออ ซวามผ่อมือ เอา ลืมแหวนไว้ปู้น ตี้ต้าน้ำปู้น เนี่ยจะใด ก็เลยผ่านป๊นไปก็เลยปิ๊กมา มาเซาะผ่อ ก็ยังได้อยู่ อันต่อมาก็คือเสนาผู้ใหญ่ ตี้ได้หันว่า เออ กั๋นใค่หันหื้อมันดู กั๋นใค่ฮู้จะไปหลับไปนอน พอดีลูกสาวอำมาตย์ คืออำมาตย์นี่มีลูกสาวคนนึ่ง ได้ยินกำลือเข้ามาหนาหูว่า ลูกสาวอำมาตย์เนี่ยมีจู๊กับป้อจาย ผู้ปะอยู่เป๋นคนเกี่ยวหญ้ามาอี้เต๊อะ หนาหูขึ้นตึงวันตึงวัน เนี่ยจะใด บ่ได้บ่จับได้คาหนังคาเขาก็บ่กล้าไปโต้ษไปต๋าลูก ก็เลยแกล้งออกอุบาย แป๋งปิ่น ปิ่นตี้เปิ้นเอาแป๋งซุบหัว เสียบผมหื้อลูก แล้วก็มอบหื้อลูกไว้ ลูกก็เอาปิ่นนั้นไป วันดีคืนดีนัดจู๊มาหา ป้อพญาก็หลังจากแต๊วหื้อละ ก็นี้ก็หมั่นเตียวพ่องเมื่อคืน เมื่อค่ำเมื่อคืนบ่หลับเตื้อ แอ่วตรวจตราผ่อกอย ในบ้านในจอง ในผาสาท ในเมืองเป๋นจาใด คืนนั้นปรากฏว่าลูกสาวตั๋วเก่านัดจายจู๊ ป้อจายเกี่ยวหญ้ามาน่ะ มาหา แล้วก็ส่วนจายจู๊มาซ้ำไปหันใส่ป้อพญา ตูมพาดตะคุ่มตะคุ่มอะ เกิดความกั๋ว หล่นตั๋วโก้นเป๋นจ้ออะ บ่อยู่ละ ไอ้ฝ่ายแม่ญิงลูกป้ออำมาตย์มา ก็นึกว่ามันค่ำมันมืดเนาะ เมื่อก่อนมันบ่ใจ้มีฟืนมีไฟอะ นึกว่าอันตี้ตูมพาดตะคุ่มตะคุ่มนั้น จะเป๋นผัว จะเป๋นจู๊ตั๋วเก่า ฟั่งไปหอบไปกอดเอาอะ ไปกอดใส่ป้ออะ ป้อก็เลยตบละกำนั้น ตบตวย ด่าตวย โอ้ พอฮู้ว่า โอ้ ผิดแล้ว ต๋ายแล้ว อี่ป้อลูนี่ ฟั่งคายกั๋นโล่น เมื่อกองคายจากอ้อมกอดป้อได้ก็โล่น โล่นไปบ่โล่นบ่ดาย ความตี้มันกั๋วแล้วบ่ค่อยได้ค่อยมีเนาะ ปิ่นปักผมตก ปิ่นอันตี้ป้อเอาหื้อนั่นน่ะ ตกลงตี้หั้นป้อก็เก็บไว้ พอรุ่งเจ๊ายามดีมาป้อก็แต่งฮ้องลูกมาหา มาถาม ถามเรื่องราวต่างๆ นานา เออ อี่หล้า เขาว่ามึงมีจู๊ มีจิม มีหยังกา เห็นเนาะ ถามดีๆ อะ บอกหื้อป้อลอ แตนตี้นางจะฮับนะ มันตึงบ่ฮับ ปฏิเสธเบี่ยงบ่ายไปติ๊กๆ ป้อพญาก็เลย ป้ออำมาตย์ อำมาตย์ก็เลยถามว่า เออ ปิ่นแล้วป้อเอาหื้อแล้วลูก มีไหนอะ หยังป้อบ่หันปักหันเสียบมาหื้อป้อได้ผ่อ ได้ดูพ่อง งามกาบ่งาม นางก็บอก โอ้ ป้อ กั๋วมันเก่า เก็บไว้ปั้วในห้องอย่างดี โอ้ ปิดกุญแจหมู่กี้จันปู้น แค้นถามจาใดก็แห้ว ก็บอกอย่างเก่า อดบ่ได้ ถ้าจะมิ่งนักแกเนาะ เปียปิ่นนั้นออกมา อันนี้เหรอ ก็นี้บ่ป้อละ มึงเอาไปตี้ไหน ด่า อารมณ์เป๋นฉาก เป๋นฉาก เป๋นฉากละ ด้วยความอดทน ด้วยความหมดอดหมดกั้นน่ะ ก็เลยสั่งหมู่เสนาข้าใจ๊ไป เอาไปจัดก๋าน ไปปะจ๊ะประหารเลยไป ตึงใจ๋จู๊ใจ๋เจินน่ะ ป้ออำมาตย์ก็มา เออ ตี้เฮาจับเฮายับลูกได้ ก็เพราะจะเอี้ยลูก อันนี้ก็เหมือนกั๋น เอามาใจ๊ จะไปหมั่น จะไปกะหลับกะนอน ใค่ฮู้ ใค่หันอะหยังหื้อหมั่นผ่อหมั่นกอย นั่นก็คือในบ้านในจองเฮา ได้ยินใผซุบซิบนินตาหยังมา ก็หื้อผ่อ หื้อกอย หื้อเก็บได้ แล้วก็หมั่นตรวจตราดู บ่ใจ้ใผบอกหื้อก็บ่สน เปิ้นถึงว่าใค่หันหื้อหมั่นดู ใค่ฮู้จะไปหลับไปนอน ในบ้านในจองเฮากาค่ำมาก็ผ่อกอยพ่อง ได้ยินอะหยังมา ใค่ฮู้ใค่หันหยังหื้อฮ่ำหื้อเฮียนศึกษาไป จะไปกั๋นค่ำมาหัวโต๊ะหมอนโขนพืดพืดพืดนะ บ่สนโลก บ่สนนั่น บ่สนนี่ สุดท้ายก็ใจ๊บ่ได้ อาบน้ำ เปิ้นว่าหื้ออาบน้ำผีต๋าก็คือ จะไปอยู่กั๋นตี้มันหลวงมันหลาย เข้าสังคมคนหลวงคนหลายกำก็บ่ดี บ่หลายก็บ่ดี คัดกรองเอา นะ เฮาจะบ่ได้อาบน้ำผีต๋า คือบ่ได้หลงผิด คิดพิจารณาดูหื้อดี จะคบกั๋น คบเปื้อน คบฝูงกา จะทำนั่นทำนี้กา จะบ่ได้กิ๋นแหนง ตี้ไหนมันหลวงมันหลาย ก็จะไปเข้าไปเพ่นพ่านไปผ่อเปิ้น ดีบ่ดีจะไปเป๋นโต้ษเป๋นต๋าตวยเปิ้น อันเนี้ยอย่างตี้แหวนตี้อันสุรเสนาน่ะ ลองไปอาบน้ำเป๋นหมู่นั่นกั๋นน่ะ แล้วถอดไว้อะ มันจะเหลือเหรอ เรียบร้อย แต่อันนี้กึ๊ดจะได้ตี้ซื้อกำว่าจะไปหื้ออาบน้ำ เปิ้นว่าหื้ออาบน้ำผีต๋า โอ้ นี่มันหลายเลย เฮาก็เลยไปอาบแหมติ้ง แหวนได้คืนอยู่ ถ้าถอดตัดตี้หั้นนี่บ่เหลือละ หมด ถามใผก็ไม่รู้นะ ฉะนั้นสาระคติข้อคิดต่างๆ แต่ละเรื่องละเรื่องแต่ละข้อเนอะ ก็ฟังแล้วก็เอามาแยกแยะ มันเป๋นข้อคิดปริศนาธรรม เอามาใจ๊ในก๋านดำเนินจีวิตของเฮา ยังค้างแหมหลายข้ออยู่ เดี๋ยวก็จะได้เตสน์เตสนาหื้อฟังกั๋นในต๋อนต่อไป วันนี้เหลือเวลาแถมน้อย จะหมดลงแล้ว ก็ขอเปิดสายหน้าไมค์ อู้เอ่ยอู้จ๋ากับญาติธรรมเนาะ ต๋ามตี้เฮาได้ปฏิบัติกั๋น กู้เจ๊า หรือว่าต๊ายรายก๋านของรายก๋านตุ๊ลุงกู้รายก๋าน เปื้อหื้อปี้น้องศรัทธาได้อู้ได้เอ่ย ได้อู้กั๋นหนัวใค่หัวกั๋นม่วน ยามเจ๊า จะไปซีเรียส จะไปเครียด กำอู้ใดๆ ตี้ตุ๊ลุงอู้ออกไป ไม่ได้มีเจตนาอื่นใดเน่อ เป๋นกำอู้กำจ๋าตี้อยากหื้อศรัทธาได้ม่วนได้งันตังนั้น จะไปกึ๊ดเป๋นอย่างอื่น ว่าตุ๊ลุงนี่อู้บ่ม่วน อย่างนี้บ่ใจ้เน่อ แซวกั๋นเล่นๆ ไป อย่างวันก่อน อย่างตะวา ตะวานี่ลิงก์สัญญาณไปหลายตี้หลายตาง ก็ได้อู้ได้จ๋ากั๋นไป ต้านผู้ใดฟังอยู่ตี้ไหนตางใด จะอู้จะเอ่ยกับตุ๊ลุงยามเจ๊า เข้ามาได้เน่อ 0817836540 ใค่ฮ่วมบุญกุศลโฮงตาน หรือว่าแจกถุงยังชีพ ก็ยังฮ่วมได้อยู่เน่อ วันนี้กับวันพูก ถ้ามีมาแหมก็ตุ๊ลุงก็จะจัดไปเลี้ยงข้าวเลี้ยงน้ำไปหลายๆ วัน แต่ตี้ก๋ำหนดไว้ตะอี้ก็เพราะว่ามันงบได้เพียงแค่นี้ ก๋ำลังเรามีแค่นี้ แต่ถ้าญาติโยมร่วมโมทนาเข้ามาก็สร้างบารมีธรรมกุศลต่อไปแหมตวยกั๋น ใผจะอู้ตวยตุ๊ลุงเข้ามาเน่อ 0817836540 เหลือเวลาแถมประมาณ 3-4 นาที แบ่งไว้หื้อได้อู้ได้เอ่ยกั๋น วันก่อนลิงก์สัญญาณไปเมืองแป้ เมืองน่าน ไปเวียงป่าเป้า ไปกัลยาณิวัฒนา ไปตางฮอดตางดอยเต่า โอ้ เจียงใหม่ดักปิ้งบ่ตันเปิ้น โอ้ ตางน่านก็มา ตางเวียงป่าเป้าก็มา ตางใดก็มา อันของเจียงใหม่เฮานี่ดักปิ้ง แล้วอันตี้ตะลิ่งตะเล่งตะเล่งเข้ามานี่ก็ดีปี้น้องญาติธรรมเดิมๆ ของเฮา เจริญปอนแม่ศรีนวล นี่ยังบ่ได้นึ่งข้าวตอนนั้นน่ะ ฟังไป เป๋นหยัง บ่ได้ไปไหนก็นึ่งขวายหน้อยก็ได้เน่อ เจ้า เจริญปอน ขอบคุณเน่อ สาธุ อ้าว สายต่อไป เจริญปอน หลุดไปแล้ว เข้ามาใหม่เน่อ สายตี้สองหลุดไปแล้ว สายตี้หนึ่ง แม่รัญจวน แม่ศรีนวลรัญจวน อันนี้ก็มิตรรักแฟนรายก๋านเดิมๆ ดักปิ้งเงียบละ บางพ่องกดบ่ตัน กดบ่ตัน บ่าเดี่ยวนี้ไม่มีสักสาย โล่งหลึงเหมือนกองเหล่าโจ๊ ใครจะกด 0817836540 อ๋อ บอกตั้งแต่อันมอกกับหมุดเดิมๆ นั่นแหละ เข้ามาสายตี้สอง เด็กหญิงปราณี พญาไคหพล ฟังอยู่เจ้า เจ้า ฟังอยู่ นั่นน่ะ สองสาย วันนั้นตี้ จะ อี่แม่บ่ต้องไปฟังวิทยุ อี่แม่บ่ต้องฟังวิทยุ อี่แม่เอาโทรศัพท์แนบหูฟังเฉพาะโทรศัพท์มันย้อน เจ้า เจ้า ว่าใด บ่กล้าโทร วันตี้เปิ้นนั้นลิงก์สัญญาณไก๋ๆ อะเจ้า เป๋นหยัง โทรพ่องบ่โทรพ่องก็ได้ หอยแม่ใค่ฟังหมู่ใหม่ๆ พ่อง ไม่ได้กับหมู่เฮาเนี่ย ใจ๋ตกเลย ใค่ฟังหมู่ใหม่ๆ หมู่เฮานี่มันตื้อฟังกั๋นตลอดอะ ลิงก์ตลอด ไม่ต้องตก ฟังพ่องโทรพ่องก่ะเจ้าตุ๊ลุง ก็น่าก็โทรมาพ่อง บ่ใจ้บ่หื้อโทรนะ อันบ่โทรมาตึงหลายก็บ่ได้โทรมา เจ้า แล้วบ่ได้หยังสักอย่างตะกำเมื่อเจ๊านี่ อ๋อ ก่ำลังจะแก๋งผักขี้เหา นี่ยายผักขี้เหา อ้าว ต้านบ่เกยจะหันก่ะเจ้า ก็เหมือนผักขี้ก๋วงอะ แต่มีดอกน้อยๆ น้อยๆ เยอะ ๆ เปิ้นฮ้องผักขี้เสียดก้า ผักขี้เหาเจ้า หมู่เน่อ ถ้าอย่างเดียวกั๋นเนี่ย มาฮ้องต่างจื้อบ่ได้ กิ๋นแล้วบ่เหงาโก๊กงกเน่อ เจ้า เอา ขอบคุณ เจริญปอน สาธุ สาธุเจ้า โยมแม่ปราณี พยัคฆ์ไคหพล ก่ำลังจะแก๋งผักขี้เหงา ผักขี้เหา หมู่เน่อ มันผักอย่างเดียว มาฮ้องต่างจื้อกั๋นลอ อย่างผักนั้นบ้านเฮาฮ้องอี้ บ้านเปิ้นฮ้องอย่างอั้น อ้าว เจริญปอน ใผฟังอยู่เน่อเนี่ย นี่แม่จันดี บ้านป่าก้าง อำเภอสันทราย สาธุ สาธุ อนุโมทนา เจ้า เด็กหญิงจันดีก่ะ เจ้า สาธุเน่อ ขอบคุณหลายๆ โยมแม่จันดี บวกก้าง อันนี้สมาชิกใหม่ เดี๋ยวจะเช็คผ่อเนาะ สมาชิกเก่า สมาชิกใหม่ สมาชิกเก่านี่ จะเอาอัน หยังก่อ ทองคำหื้อหลายหน่อย อู้เล่นพ่อง แซวพ่อง อย่างตี้บอกเนาะ โยมแม่ปราณีว่า เอ้า ใจ๋ตกละ เหรอ บ่ใจ้ตกนะ เขาฟังอันลางผ่อตี้ไหนตี้ใหม่ๆ มีพ่อง มันมี ศาสนิกชนเดิมๆ ฮักกั๋นแต๊หมู่เฮานี่ อ่ะ เจริญปอน กราบนมัสการครับตุ๊ลุง เจริญปอน ขอบคุณจากสันป่ายาง อันนี้สัญญาณจ๋ำได้ จ๋ำจื้อสันป่ายางแม่แต๋ง จ๋ำได้เนาะ ครับผม สาธุ ดีเจแม่แต๋ง ดีเจสันป่ายาง อ้าว เจริญปอน สายต่อไป สาธุ วันนี้สายเหนือมาแล้วเน่อ สายใดเนี่ย แต่เจ้า ตังอันหนองก๋าย วัดห้วยไร่เจ้า นี่ บ้านห้วยไร่ แม่แต๋งเนาะ อันกะ โทรมาพ่องกะ บ่ใจ้ มันกู้เตื้อนี่มันก็มีเวลา ก็เลย ธัมโม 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 สังโฆ พุทโธ จะโทรศัพท์หาตุ๊ลุงบ่มีเวลา อันเฮาจะหยังละ เวลาเฮาซ้ำบ่มี ธัมโม สังโฆ เฮาจะโทรก็บ่ตันกิ๋นเปิ้นเนี่ย เปิ้นก็โทรไปเนี่ย เอา เจ้า ว่าไป เจ้า โทรตึงวัน เจ้า สาธุ เจ้า โอ้ เล่นบ่ได้เด้อ เจ้า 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 โอ้โห จากห้วยไร่หนองก๋าย อันกะโทรมา เดี๋ยวต้านอาจ๋ารย์พระครูจะได้ โอ้ ปี้น้องตังหนองก๋ายตังเหนือเฮาฟังตะนักเลยอะ บ่ได้โจ่มเน่อ ญาติโยมศรัทธา อู้แต๊พ่องเล่นพ่อง ใผว่างก็โทร บ่โทรก็บ่เป๋นหยัง ตุ๊ลุงตึงรับผิดชอบตลอด แต่ใค่หื้ออู้กั๋นม่วนบ่ได้ ว่างก็โทร ว่างก็บ่แล้วไป ไม่มีปัญหา สาธุ เจริญพร เอ้ย เหรอ ไทยมาแล้วเฮ้ย เจ้า ไหว้สาเจ้า จะบอกลูกว่า ผักขี้เหากับผักเสี้ยนมันใจ้อันกั๋นเจ้า มันเป๋นใหญ่อะ ผักขี้เหามันอยู่บนแสะมันเจ้า อ๋อ มันเป๋นใด ลำก่อ ลำ มันจะขมจอมลำเนี่ยกับผักขี้เสี้ยนนะเจ้า กับจิ๊นลาบอันใดลำ ถ้าอยากก๋านผักขี้เหงาเนาะ ก๋านผักขี้เหงาอยู่เจ้า แก๋งใส่ไข่อะ ขอบคุณนักๆ เน่อ สักวันจะได้กิ๋นมั่ง เจ้า สักวันจะเฮือน เจ้า สาธุ สาธุเน่อ เจ้า เจ้า อ๋อ แปลว่าผักขี้เหากับผักขี้เสียดคนละอย่าง อี้หรอ แล้วกับลาบอันใดลำ แม่ใค่หัว เดี๋ยวจะหื้อแม่ปานีซื้อมาฝากสักวัน กิ๋นละอันลีดอย อร่อยดี เนี่ย มันขมซะหน่อย กิ๋นเนี่ย ขม เนี่ย หวานเป็นลม ขมเป็นยา อย่าง อ้าว เหลือแหมสัก 1 นาที ใค่จะอู้ตวยเข้ามาเด้อ มาแล้ว ตะแล่ ตะแล่ มาแล้ว อ้าว เจริญปอน เจ้า ไหว้สาตุ๊ลุงเจ้า เจ้า ว่าจะใดวันนี้ ฟังทุกวันน่ะเจ้า ใผก่อเนี่ย แม่คำอวนเจ้า จากสันทรายป้าวเจ้า สันทรายป้าว ป้าว ถ้ามีก็อี่แม่แล้วเนาะ ฟังเนาะ เจ้า ถ้าจะมีก็อี่แม่น่ะ ตึงอำเภอป้าวมีคนเดียวเดียว ปี๋นี้น้อยจ๋อยเนาะ เจ้า เจ้า สาธุเด้อ เจ้า เจริญปอน เจ้า โยมแม่จากสันทรายป้าวเนี่ย เปิ้นโทรมาตลอด ตึงอำเภอป้าวมีคนเดียวอะ เอาละเนาะ โอ้ แต่พอ เอา แหมสายสุดท้าย เวลาจะหมดแล้วเด้อ เดี๋ยวจะได้หลั่งได้ลากั๋น เจริญปอน นมัสการเจ้าค่ะ จากไหนเจ้าคะ แม่โจ้เจ้าค่ะ เจียงใหม่เจ้า แม่โจ้สันทรายเนาะ เจ้าค่ะ สาธุ อนุโมทนาเด้อ สัญญาณชัดเจนก่อ ชัดเจนค่ะ 104 ค่ะ สาธุ สาธุค่ะ จากแม่โจ้สันทราย เอาละเนาะ เวลาหมด หมดเวลา ขอนำรายก๋านนาฬิกาตุ๊ลุงมันบ่เต้ากั๋นนะ เลยอันใดเป๋นอันใดจะหมดเวลา อันนึ่ง 6 โมง 57 อันนึ่ง 7 โมง มือถือ 7 โมง เอามือถือเป๋นเก๋ณฑ์ แสดงว่าหมดเวลา อยู่ดีมีสุขเหมือนกั๋น จุต๋นจุองค์ จุผู้จุคนเน่อ อายุ วัณโณ สุขัง พลัง สายน้ำแม่ปิงเอ่ย เป็นภูมิธรรมของคนล้านนา ร่วมอนุรักษ์วัฒนธรรมประ